新竹苗栗到臺中水強強毋罅用，天旱个中央災害應變中心昨晡日啟動了水道水歸日減壓送水个措施。結果有個當好翕相，來自苗栗頭份个市民安到林吉春，佢在Facebook頂放了當多看起來形狀當奇怪、毋識看過个樹仔，還有豬哥个相片，引起當多人討論。原來佢係行入因為做天旱，水位降到最低，對潤和山水庫庫底正翕到這兜特別个景觀。 灰白色个樹仔，有个看起來像牛頭，有个像怪物，當像來到魔幻飛機樣仔。神奇特別个照片，在面書社團𠊎係頭份人个版項，受到大家熱烈討論。會有這兜照片，係因為苗栗縣頭份三灣交界个潤和山水庫，水位降到當低个位所，正出現个景觀。 就像人非洲个野牛頭啊，有無？結果這擺𠊎去該隻位仔，重回那個地方去看，結果連個犀牛頭也走出來啊，很多原木的植物，嘿，就等於說好像一個天然的木雕的博物館一樣哎。 當好翕相个林吉春用照片記錄家鄉个風景同變化，佢也輒輒去尋這秘境。去到無人會去个山頂肚，去翕頭份市个各種樣貌。對舊年到這下，頭份潤和山水庫水位持續降低，林吉春行過樹林來到水庫底，正發現因為無落水，水庫底个老屋仔、伯公廟全部走走出來。 以前看到个係在該白白个該圍牆該搭位啊，灰色个該搭位啊，嘿嘿。結果，當年就看到就到該搭位置，因為水位，嘿，就形成了，就水位又會開始會上升。舊年開始就毋係，就一直沉等下，一直沉等下，沉到𠊎連該右手析个該片，該古厝有無？哦，也走出來。 水庫無水，旱災中央災害應變中心3日就來宣布，新竹苗栗臺中地區這下起始歸日个減壓供水，按算會影響幾百萬戶。林吉春就講，這兜照片除了分大家欣賞，乜希望藉由照片提醒民眾珍惜水資源。客家新聞鍾志明，苗栗報導。